మేము ఏడుగురు అప్ప చెల్లెళ్ళం. పెద్దక్క పల్లె సారథి జానారి, దాని పేరు కాళికమ్మ. జానారి, దాని పేరు కాళికమ్మ. సినక్క సీనకంక జాలారి, దాని పేరు సోమలమ్మ. జాలారి, దాని పేరు సోమలమ్మ. మధ్యన ఉన్నది రో జాలారి, మందసలున్నది రో జాలారి, దాని పేరు అన్నపూర్ణమ్మ. రాజాము గ్రామములో జాలారి, కొలువై ఉన్నది రో జాలారి, దాని పేరు పాలపోలమ్మ. పెదబాణాపురములో జాలారి, కొలువై ఉన్నది రా జాలారి, దాని పేరు నెల్లిపోలమ్మ. ఒరేయ్ జాలారి, అందరికంటే చిన్నదాయి మహా